안녕하세요. 이번에 저희가 함께 배워볼 노래는 산토끼입니다. 이 노래를 C코드와 G코드 두 개로만 연주해보도록 하겠습니다. 코드 소개해드릴게요. 처음에 C코드 그 다음 G코드 그 다음 스트로크는 코드당 두 번씩 져주시면 됩니다. 먼저 C코드 그 다음 G코드 자, 연주 들어가 볼게요. 셋, 넷 산토끼 토끼야 어디를 가느냐 깡총깡총 뛰면서 어디를 가느냐 산고개 고개를 나 혼자 넘어서 도실 도실 알밤을 주워다 올테야 산토끼야 산토끼야 한 번에 참깨